네, 저희 돌아왔죠? 네. 목이 잠기셨네요. 아, 원래 아이스크림이라도 드신 거 아니에요? 무슨 일이 있었죠? 아, 네. 무슨 일이 있었죠? 아오바디는 정말 아쉬웠습니다. 저는 정말 우리 영화제에서 틀면 참 좋겠다라는 생각이 들었거든요. 그러니까 영화가 나쁘다라고 말씀하신 건 아니었지만 우리 영화제랑 결이 조금 맞지 않는다라는 의견이 좀 있었는데 양프로님 그때 양프로님이 했었던 얘기가 기억이 나는데 어떤 부분이 약간 아쉬웠다고 하셨던 것 같은데 그 고프로님이 좋다고 하신 그 서사 있잖아요. 그 서사가 좋아요, 주. 아 주프로님 아 미안합니다 고프로님. 괜찮아요. 네 주프로님이 좋다고 하셨던 그 서사 외에 그 서사에 집중하시다 보니까 다른 서사를 해결을 못 해주신 거에 대해서 전 조금 아쉬웠는데 아닙니다 감독님 그래도 사랑합니다. 갑자기 더 좋은 영화 많이 만들어주세요. 감사합니다. 아오바디 개봉하는 그날 극장에서 꼭 볼게요. 저희 꼭 가서 볼게요. 저 지금 순간 안경 벗고 아오바디 찐팬은 접니다! 막 이렇게 하고 있는데 아, 네. 참겠습니다. 네네. 네, 저의 이진아 영화는 그거였어요. 물론 더 많은 영화들도 있지만 네네. 그래도 고프로님의 네. 이진아 네. 이 영화 진짜 아깝다. 어떤 네. 영화죠? 아우바드 감독님 봐도? 극장으로 갈게요. 저는 이제 저희가 다 탈락시켰던 영화는 아니고 하고 싶었으나 정말 그 이제 환경이 아 배급이 안 배급이 됐던 되지 네네. 않았던 이제 두 편의 영화인데 하나는 그 소니타 이제 아프가니스탄의 그 불법 이란으로 간 불법 이민자 소녀 얘기인데 아프가니스탄이 이제 여자들이 노래를 할 수 없고 그리고 이제 조혼 풍습이 있었죠. 그죠. 이제 네. 계약 10살, 11살 막 이런 데 네, 결혼해야 그죠, 되고. 네. 이제 가족을 위해서 하고 싶지 않으나 해야 되는 그런 것들이 있는데 아무튼 그 영화의 그 소녀가 랩으로 자기의 그 환경과 그리고 상황과 그런 것들을 다 표현을 해요. 네. 그래서 되게 영화가 그 되게 좀 감동적이기도 하고 그리고 현실을 너무나 이게 이제 무겁지 않게 보여주는 그 영화에서 너무 이렇게 안타까워요. 맞아요. 그리고 저희 힙하기도 하죠. 그쵸. 아 랩을 또 아주 네 명이 어째. 다 좋아했잖아요. 그죠. 음. 네네네. 저는 이제 그 가사를 이렇게 받아 적었어요. 엔터 치면서 다시 한번 읽어보려고 다시 읽었지만 여튼 그만큼 영화가 되게 감동적이었고 아쉬웠어요. 아 못해서 아쉬웠죠. 못해서 네, 못해서 맞습니다. 아쉬웠고 함께 봤으면 너무 좋았을 텐데 네. 좀 한번 찾아보세요. 그리고 독수리 사냥꾼 아 지금 되게 유튜브 1인 진행자 같았어요. 함께 찾아보세요. 네. 네 다음 네. 이렇게. 네 이렇게 네. 자, 또 한 편 더 있으시나요? 독수리 사냥꾼 아, 네, 그거 진짜 아쉽죠. 네 너무 아쉬웠어요. 네, 네. 그 이제 큰 스크린으로 보면 더 이제 멋있을 건데 아, 저 고프로님 진짜 죄송한데 네. 제가 아까 잠깐 끊어졌을 때 확인해봤더니 네. 저희가 목소리가 큰 건지 고프로님이 작은 건지 약간 고프로님 목소리가 약간 묻힌다는 느낌이 있었어요. 아 그래요? 좀 이렇게 갈까요? 정말 욕심 있으시군요. 네. 목소리를 크게 하시면 되는 거예요. 앞으로 나가시라는 얘기는 아니었는데. 아침에 네. 금방 밥 먹었잖아요. 편집장님 좀 부드럽게. 아, 네네. 네. 화내시는 거예요, 저한테? 예. 아 진짜? 저 알았어요. 편집장이 기피처였어. 뭐. 지금 화내신 거야? 이렇게 목소리가 커졌어. 그러니까 아, 화내는 역시. 되는구나. 아, 네. 네. 그 톤, 이 톤. 네네. 독수리 사냥꾼. 네. 독수리 사냥꾼. 네. 몽골 영화입니다. 네, 몽골 영화입니다. 몽골에서는 독수리 사냥꾼이 절대 여자가 될 수가 없어요. 근데 그 될 수 없는 가부장적인 거를 깬 영화가 독수리 사냥꾼이에요. 꼭 한번 보세요. 네. 저는 고프로님이 이 영화를 독수리 사냥꾼이라고 얘기해줘서 너무 감사한데 네. 맞아요. 어떤 영화제에서는 독수리 공주라고도 이제 해석을 아, 했더라고요. 네, 근데 네, 네, 네. 영어 제목이 네. 어렵지 않아요. 제가 영어를 잘 못하는데 이글 헌트리스라고 하는데 네. 독수리 공주라고 하면 네. 사실 느낌이 확 다르잖아요. 그죠. 네. 이건 정말 독수리 사냥꾼입니다. 소녀 네. 독수리 사냥꾼까지 이해가 되는데 독수리 공주라고 해석한 건 진짜 아쉬웠는데 아, 그랬구나. 우리의 또 네. 리더 고프로님은 역시 독수리 사냥꾼. 사냥꾼. 혹시 그걸로만 네. 알고 계셨던 건 아니시죠? 네. 아니요, 독수리 공주를 봤어요. 아. 네, 봤고. 독수리 네. 사냥꾼 주인공 이름은? 아까 얘기했잖아요. 쇼콜. 이응 시옥이죠. 피읍. 피우야. 뭐당 떨어지셨어? 아이쇼판. 아이쇼판. 아 요까지. 아이쇼판. 네. 아 죄송해요. 네. 이름까지는 네. 독수리 사냥꾼이 네. 정말 그 몇 살이었는지 나이는 지금 까먹었는데 열 몇 살? 13살인가? 네, 정말 어린 친구인데 네. 한쪽에 9kg, 10kg 됐나요? 그 독수리 그쵸, 얹고 그쵸, 네. 한 손으로 이 갈기를 잡고 내달리잖아요.
이거 진짜 큰 화면으로 봤어야 그렇죠. 되는데. 그러니까 되게 겉도 좋고 그리고 또 좀 깜짝 놀란 게 거기 이제 너무나 가부장적인 사회잖아요. 네네. 근데 그럼에도 불구하고 아버지가 너무나 흔쾌하게 딸을 데리고 다니면서 그 다 독수리도 잡고 그렇죠. 이제 다 다 사냥도 가르쳐주고. 가르쳐 주는데 네. 그 과정 속에 다시 그 할아버지에게서 조언을 구하는 장면들도 나오는데 그 또한 그 할아버지 또한 되게 이제 긍정적으로 네. 이렇게 그 나는 그 네. 영화가 좋은 게 네. 아주 눈높이 네. 사랑 나오잖아요. 그죠, 그죠. 네, 네, 네. 독수리를 사랑하는 네. 독수리를 찾으러 가는 그 장면이 정말 좋았는데 나. 그 제가 계속 핸드폰을 들었던 이유는 예. 이게 몽골 영화라 그러니까 제가 되게 생소한 거예요. 맞나 싶어서 검색했더니 카자흐스탄 몽골 맞아요? 아 근데 몽골 아니죠? 몽골로 나오는 네. 카자흐스탄이랑 몽골로 나오는데? 키르기스탄이라고 네. 나오는데 아, 그래요? 거기도 그 몽골이군요. 동네죠. 네, 아 네, 네네네. 네, 네. 네. 우리가 혹시 깜짝이야. 아니 근데 확인해 주셔서 감사합니다. 아니, 아니, 만약에 아니. 아니었으면 정말 큰일 날 뻔했는데. 네. 그러네요. 몽골이 나오죠, 네. 몽골. 네. 아 저는 봐도 다 까먹기 때문에 아까 아이슐판? 아이쇼판. 아 네, 너무 네, 신기했어요. 네. 어떻게 네. 주인공 이름 어떻게 기억해요? 아 최근에 봤습니다. 아, 네. 네, 최근에 갑자기 그 영화가 네. 갑자기 보고 싶어서 네. 봐갔는데 그 아빠가 특히 이 넓은 데니까 외치어야 되잖아요. 그죠, 그죠, 네. 전화하거나 이런 게 아니잖아요. 네. 아빠도 말을 타고 내달리고 딸도 내달리니까 소리를 막 지르는데 그냥 아이쇼파 이 정도가 아니잖아요. 막 외치는 그 소리가 네. 확실히 기억이 그걸 나요. 외쳐보세요 크게. 아 이게 아닙니다. 정말 이렇게 영화를 꼭 이렇게 다운로드 받으셔서 한번 봐보세요. 네. 다운로드 받을 수 있구나. 네. 아 그리고 아까 그 네. 먼저 홀레 TV에서 다시 보기 가능해요. 아, EBS 다큐 영화제 홀레 TV에서 다시 보기 저희 가능하더라고요. 팀워크 이렇게 좋습니다. 막아 뜨지 않아요. 네. 앞서 소개해주신 소니타는 네. 유튜브에서 네. 그 소니타가 랩하는 그 뮤직비디오도 이제 검색이 가능하니까 네, 네. 한번 꼭 찾아보시면 좋을 것 같습니다. 영화를 이게 다운로드해서 못 보시더라도 유튜브에 그 영상은 한번 꼭 보시길 권해드립니다. 네, 네. 그렇게 멋진 영화군요. 아, 네. 어색했어. 아, 어디 나갔다 오셨어요? 아니 좋더라고요. 제 생각을 안 쓰려고 네, 하니까 좀 좋더라고요. 뭐 했어요? 네, 네. 자, 그러면 이번에 네. 양프로님의 네. 이진아. 네. 이진아 네. 빛나는 친친이라고. 오, 아, 아쉽다, 네. 아쉽다. 아쉽다 아쉽다 이러고 정말, 아니, 감독님 사랑해요. 아니, 근데 이거, 근데 빛나는 칭찬에 다들, 막 이런, 정말 빛나는 연기를 보낸 것 같아요. 정말 좋은 영화죠. 빛나는 친친은 네, 네. 단편이었고요. 네. 네. 네, 아이와 동물이 나오는 영화죠. 네. 전 아이와 동물이 나오는 영화를 사랑합니다. 아, 아, 정말요? 정말요? 네. 와. 왜 떨어뜨리셨나요, 네. 저요? 팀장님? 내가 그랬구나. 왜 반대하셨나요? 저희 영화 중에 아이하고 동물 나오는 영화 없나요? 왜? 좀 좀 전에 아니 그거 추천해드리려고. 빛나는 알겠죠. 춘춘이 좋은 영화야. 재밌긴 하죠. 네. 네. 좋았어요. 좋았어요. 네. 왜 이러시죠? 대사가 아, 그 편집자님이 그 말씀하셨던 것 같아요. 빛나는 칭찬은 좋은 영화다. 근데 올해보다는 2년 뒤에 하는 게 좋겠다. 2년 전에 했어요. 네. 참 좋았습니다. 네. 완상이 네. 좋았습니다. 네, 맞습니다. 2년 후에는 아니, 저희가 또 상영작에 또 제한 그 횟수 제한이 좀 있다 보니까 좀 아쉽게 좀 안 됐죠. 너무 맞아, 그렇군요. 그렇죠. 네 하고 싶었는데 약간 네. 좀 약간 좀 이제 다른 영화들 약간 좀이요? 네, 약간 좀. 네. 네. 그- 올해 좀 상영이 좀 어렸을 뿐이었죠. 아, 네. 빛나는 네, 네, 친친은 너무 훌륭한 단편이었고요. 그 상상력과 네. 관객을 속여먹는 감독님의 재치가 아주 돋보였던 네, 영화였고요. 어쩜 이렇게 말씀 약간 좀 반전이 속여먹는- 있어요. 반전이 좀 있죠. 네, 반전이 네, 있는 네. 영화. 네. 네, 우리 영화제 사무국에 다른 한 분도 매우 좋아하셨잖아요. 그죠? 예, 기획팀 기획팀이죠. 네네. 네네. 미모의 그분이 기획팀. 전지영화제보고 강추를 하셨죠. 그래서 저는 그걸 네, 봤어요. 네. 네. 근데 전주에서 봤는데 네. 뭐 아, 좋았습니다. 좋았어요. 아, 네, 네, 좋았어요. 네. 단지 저희가 상영작 제한이 있어서 네네. 그게 좀 아쉽게 그렇죠. 네, 그랬답니다. 네. 네, 자, 그럼 이 마지막으로 편집장님에게 묻는 이유가 있죠. 왜냐하면 제 기준엔 편집장님은 하고 싶은 영화 다 하신 것 같아요. 아 그래요? 올해. 아니요. 네. 아닙니까? 아, 정말요? 이 사람들 웃긴 사람이네. 화내기 없게, 화내기 좋아요. 없게. 저는 정말 그 좋아하는 영화제 우리가 외국은 못 가거든요. 그래서 가장 좋아하는 영화제가 저는 울주설악 영화제거든요. 작년에 그 울주가 외국이었나요?
아, 물주? 영상도 아닌가? 그렇죠. 아니 외국에 못 간다고 해서 요즘까지 갈 수 없어요. 그 말을 잘 해서. 네네네. 말을 잘해. 그러니까 저는 울주산악 영화제 영화들을 좋아하고 그 영화들을 많이 상영하고 싶은 욕구들이 아주 강한데 작년에 모페과나하고 그 뭐더라? 무라칼메라는 작품이 있었는데 너무 좋거든요. 그 상과 그래서 마음껏 뛰노는 그 여성들 이번에 그래서 도시 프로젝트를 하고 싶었는데 3명이 다 떨어뜨렸잖아요. 아니 이게 소개하는 영화지 이렇게 막 해명하는 게 아니거든요. 아니 그러니까 어찌됐건 저는 그 목표가 나 감독이거든요. 그 누가요? 이 보시 프로젝트. 아 저는 편집장님이 감독을 중요한 건 저희 편집장이 얘기한 2편을 못 봤기 때문에 이 아쉬움이 별로 아 없는 거예요. 그렇군요. 저는 네, 네. 그 감독님의 영화를 보는 것 자체가 너무 좋은데 별로였던가 봐요. 이 세 분이 그래서 떨어뜨렸어요. 아 별로이진 않았습니다. 고시 프로젝트는 확실히 기억이 나는데 되게 의미 있는 작업을 찍은 다큐멘터리긴 한데 저는 약간 응? 벌써 끝났나? 그러니까 이야기가 왜 이런 게 있잖아요. 발단, 전개, 결정, 결말이었는데 발단, 전개 응? 시리즈물인가라는 그런 아쉬움이었지 영화에 흠결이 있다고 생각하진 않습니다. 악플 많이 달리겠네요. 축하드려요. 저 누군지 모르시죠? 이 얘기하기 전에 동의해요 막 이러려고 했는데 많이 살리겠더니 나도 그 아우버디를 네, 살짝 네. 그렇게 생각했답니다. 아, 이런 거 좋아합니다. 제 생각에는 좋아합니다. 한국 영화에 관한 악플도 많은 것 같아요. 아니요, 근데 그죠. 어쨌거나 저는 거기가 보시가 양치기들 살았던 그 공간을 얘기하는 건데 거기서 어떻게 그런 공간을 찍을 수 있는지 그 상상력이 좀 대단하다고 생각합니다. 좀 예술가들이셨죠? 감독님 사랑합니다. 그 감독님한테 안 가. 너무 I love you. 아닌가? 그 울주 산악 영화제 말씀해 주셔서 이 얘기는 꼭 하고 넘어가야 될 것 같은데요. 저희가 울주 산악 영화제에서 작년에 상영했던 영화 2편이 올해 상영이 되죠. 네네. 네, 울주 산악 영화제에서 자막을 후원 예, 해주셨습니다. 네. 감사합니다. 무슨 이럴 때죠. 울주 세계 네, 산악 영화제 감사합니다. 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 아, 이번에 네. 저희가 하는 영화는 동강이라는 영화고 어머니상. 네. 요거. 여러분 올해 20회 제주해상영화제에서 상영한답니다. 꼭 오세요. 네. 울주산악 영화제 사무국 분들 영화제 끝났으니까 꼭 오세요. 네. 지금 약간 걱정되는 건 저희 네 명의 웃음이 아닌 다른 또 약간 최불암 씨 웃음이 들어갔을 것 같은 생각이 드는데 오해하지 네 분입니다. 마시고요. 예, 오해하지 네, 마세요. 네, 귀신은 오해하지 아닙니다. 마세요. 네, 저희 네. 카메라를 감독님의 웃음소리가 그래. 들어간 것 같아요. 네, 그죠. 네, 네. 그죠. 예. 네. 아, 우리가 지금 카메라 감독님이 계신데 이렇게 찍고 있는 거야? 그러니까 그분을 지켜주는 걸로. 네, 네. 알겠습니다. 아니요 네. 카메라 감독님이 된답니다. 저희가 이제 시간이 정해져 있긴 하지만 그래도 내가 이거 네. 이지나 이 영화 한 편은 꼭 얘기해야겠다는 거 혹시 있으신가요? 저 2편 얘기했기 때문에 네. 저희 편집장님 기억이 안 나요. 영화를 너무 많이 봤어. 그럼 패스? 아, 너 필수 안. 양프로님 패스! 아, 있어요.